혼자 사는 집에 냉장고가 4대. 먹방 유튜버 찌양. 이번엔 그녀의 냉장고가 화제입니다. 친구들이 놀란 그 이유. 라면 20개 먹는 대식가의 냉장고 속이 심상치 않다. 첫 번째, 냉장고 조미료와 식재료로 가득. 지금 냉장고 좀 더러워요. 찌양의 현실 고백. 두 번째, 냉장고는 음료수 전용. 이건 매일 관리한다고 자신감 뿜뿜. 세 번째는 김치 냉동식품 저장소. 마지막 네 번째는 간식과 안주 전용. 냉장고만 보면 먹방 전설 그 자체. 심지어 친구들과 냉장고 요리 대결까지 펼쳤다고. 다음엔 어떤 먹방 신화를 보여줄까? 찌양.